看到澎湖哦，臺灣就到了呢。 這就係臺灣哦。 這就係臺灣呢。 幹嘛？哎，莫打！莫管哪位來啊，仰做得打人哦？ 阿爸，等𠊎啦！ 哥！ 阿姆，阿姆！ 起來！起來！ 人講萬般都係命，毋去搞人命。 嘉義人吳林芳，只因老虎身亡，吳千雲安理後事。10月8日，福生驗房頭家，江福生名下為長工。 係親命。 吳林芳，今日吳林芳。 拜一到拜四暗晡頭8點，請準時收看年度戲劇《